นนี้ you like to taste ไหมอ่ะ ลองบ่ You want taste ไหม ฮะ โอเค ตำปูเด้อพี่น้องเด้อ นี่ ข้อยก็สิกินอยู่นี่ล่ะ มาเด้อจ้าเด้อ ไปสีลมครับ ลงตรงถนนคอนแวนต์ตรงข้ามก็ได้พี่น้อง อ่ะพี่ คอนแวนต์ คอนแวนต์ตรงข้ามซอย 4 ก็ได้ เดินครับ Feel like anything disturb นางงาม เร็วๆ นะคะ Good evening. Where are we going today? Go to Thai restaurant. We go to the Thai restaurant. Because you want your papaya pok pok. สวัสดีตอนเย็นพี่น้อง Good evening เด้อ วันนี้จะไปกินส้มตำพี่น้อง ส้มตำที่เคยพาไปนั่นแหละ จะแซ่บคือเก่าหรือเปล่า นางงามจะกินได้หรือเปล่า ไปดูกันเด้อจ้ะพี่น้องจ๋า พี่น้อง มาร้านนั่นบ่เปิดเด้อพี่น้องเด้อ มามุมเนี้ย มุมถนนธนิยะเด้อพี่น้องเด้อ มีอะไรมาเหมือนแล้ว แล้วก็มียงมียำพี่น้อง ยำเล็บมือนาง ก็มีปลาตัวนี้ 250 ทำส้มตำ ข้าวเหนียวให้พ่อใหญ่กิน ไม่เผ็ดมาก It's quickly ready, eh? พี่น้อง เนี่ยเลยสิตับให้เด็กเขาไปเบิ่ง ไม่นี่เราบ่ให้ทายดอก เอากี่ขวดเบียร์ สามอ่ะ ขวดเดียวก็ได้ เอาขวดเดียว ตำปูเด้อจ้ะเด้อมื้อนี้ เจ้า มันทำตำปู นัวๆ เด้ออ้ายเด้อ นัวอยู่แล้วตำปู ปลาร้าตัวหนึ่งนัว ใช่ไหม ยังเรียกว่ากินปลาร้า กินนิดหน่อย บ่ใส่ ไม่ใช่บ่แม่นลาวเนาะ บ่ใส่เลย ปูก็คือปู อ๋อ ใช่ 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 ปูก็ปู ปูปลาร้าก็ปูปลาร้า ใส่ปลาร้านิดหน่อยก็แล้วกัน ก็ว่าใส่แล้ว อ๋อ โอเค ตามใจคนตำก็แล้วกัน เพราะว่ามันใส่นั่นไปแล้ว พอดีแล้ว โอเค ปลาเผาจะโต แกกินแล้วนั่นน่ะ โอ้ แกกินแล้ว พ่อใหญ่นางงามบ่ถ่าฉันเลยพุ่นน่ะ กินแล้วพี่น้องจ๋า กินไว้เนี่ย หิว หิว บ่ได้กินหมดมื้อ ก็ ดูบรรยากาศข้างนอกพี่น้องจ๋า อ่ะ สับ คนก็หลายหลาย สับเวอร์เวอร์ คือบ่กินปูปลาร้า ปูปลาร้าตัวแซ่บ จักบ่รู้มื้อหลังสิมาหรอก ปลาร้าร้านนี้ปูปลาร้าแซ่บดี มาเด้อพี่น้องตำปู โอเค ครับ thank you จ้า ตำปูเด้อพี่น้องเด้อ นี่ ข้อยก็สิกินอยู่นี่ล่ะ มาเด้อจ้าเด้อ อ่ะ ว่ากันไป อ่ะ ก็สิบ่ได้สลบสลายอีกติมื้อนี้ อันนี้ you like to taste ไหมอ่ะ ลองบ่ You want taste ไหม ฮะ โอเค นางบ่ลอง นางว่า มาพี่น้อง ข้อยจะกินแล้วเด้อ หิวหลาย หิวหลายพี่น้องจ๋า บรรยากาศแถวสีลมเด้อนี่เด้อ บรรยากาศแถวสีลม คนก็หลายหลาย ขวักไขว่ สิ 4 ทุ่มแล้ว พูดนางงามก็ได้เบียร์ลีโอขวดใหญ่แต่โอเค cheers cheers โชคดีครับ โชคดีค่ะ มีแฮงขวดโค้กกับขวดใหญ่ๆ มาเด้อพี่น้อง ส้มตำปู นี่แหละ มาหด ก็มีปลาพี่น้อง มีปลา มาเด้อจ้า เสียงดังเลยเด้อ อยู่ข้างถนนเด้อนี่ beef coming, the pork. บ่ได้จ้า ส้มตำ กินให้มันหายอยากซะหน่อย แม่นบ่ อร่อย หิวหลายพี่น้องจ๋า ปากเบ้อเร่อเลย ปลาตัว 250 มันดีบ่ได้เว้าอีหยังเด้อ เสียงดังแฮงพี่น้อง Getting hot. นางถามว่า น้ำจิ้มปลานี่เผ็ดบ่ มันเอาไป เผ็ดเด้อ ระวังเด้อ พี่น้อง อร่อยมากเลยอ่ะ น้ำจิ้มปลาแซ่บหลาย อร่อย กินแซ่บๆ มื้อแลงก็มาจุดๆ อีก ใบอะไรนะ ใบแมงลักใช่ไหมพี่น้อง เห็นปะ มาด้วยจ้ะ แซ่บหลาย นู่นเลยเด้อ โอ้ย ไปกินเหล้าต่อกับพ่อใหญ่ เขาสิบ่เหม็น นี่ก็ใบแมงลักแซ่บหลายเลยอ่ะ น้อง นี่กับปลาด้วย แซ่บ คอหมูย่าง พี่น้อง มาเด้อจ้ะ Pork for you. Some vitamin for you. มีน้ำจิ้มแจ่วด้วยพี่น้อง อันนี้น้ำจิ้มหมูย่างด้วย คุ้มค่าอยู่พี่น้อง คุ้มค่าแซ่บมาเด้อ มีฮอดหมอลำฟัง กินกับใบเนี่ยอร่อยพี่น้องจ๋า กินให้สะใจไปเลยจ้ะ แซ่บ อันนี้แซ่บมากเลยพี่บิม เผ็ดด้วยจ้ะ เผ็ดปะ คนกับควักไฟ คนกับหลายหลายพี่น้องจ๋า มาด้วยจ้ะ เนาะ เนื้อแหม มีแต่เนื้อพี่น้อง Yes, all sorts of vegetables. There to eat. เดี๋ยวนี้ อันนี้เป็นแหล่งของคนอันญี่ปุ่นเด้อพี่น้อง มีแต่สาวญี่ปุ่น กระเทยก็บ่รู้เรื่องนะเขาดอก กินอย่างเดียว ไปร้านส้มตำตัวนั้นน่ะ เขาปิด 3 ทุ่มพี่น้อง เกือบจะบ่ได้กินหยังวะ อะไรอ่ะ No have finish. โอ้ แซ่บ ได้ยินเสียงข่อยบ่เนาะพี่น้อง เห็นหน้าข่อยบ่ แซ่บหลาย แซ่บหลาย แซ่บนัว อ้วนกว่านี้ล่ะ กินจนรวดเลยนางงามดา Tomorrow you can go. Tomorrow you can eat the steak in the restaurant. You have 50% discount ล่ะ Tomorrow midday นะ 50 baht. ครับ 50 บาท 1 euro discount พี่น้อง มาเด้อจ้ะ ครับอีหลี บรรยากาศก็ได้เลยพี่น้อง อากาศบ่ร้อนมากเด้อพี่น้องเด้อ กรุงเทพฯ วันที่ 5 เนี่ยไม่ร้อนมากเลย วันที่ 5 มีนา ปี 60 ไม่ร้อนมากอย่างที่กลัวไว้พี่น้อง อากาศดีเย็นสบายๆ เลยอะ แต่ว่าหม่องอื่นบ่ฮู้พี่น้อง สั่งปลากับสั่งเนื้อ สั่งหมูมาให้พ่อใหญ่ กินกับโคลา กินกับโค้ก มีแฮง มีแฮงพี่น้อง เท่าไหร่คะพี่ ไฟเสียแล้ว ขนมจีน ข้าวเหนียวก็ลืมกินที่บ้าน ลำเผ็ดไม่หวาน เผ็ด เจ้าละ 100 บาท เห็นก็อดซิลล่าปะ กินข้าวกับก็อดซิลล่า อะไรอ่ะ ฮะ อร่อย อะไรอร่อยอ่ะ แซ่บเนาะ นางว่าบักพริกแซ่บพี่น้องจ๋า ระวังจูดๆ เด้อ กินแล้วก็ได้ A little bit lemon grass. ฮะ สัก 5 โมงกำลังดี How you call this? เลมอนกราส ผักตะไคร้ เลมอนกราส ผักตะไคร้ It's not too spicy. Be careful นะ ระวังเด้อ Be careful แปลว่าระวังเด้อพี่น้อง ปลาต้องกลับปลาแล้วมั้งเนี่ย วางให้กินสองคนบ่ได้พี่น้อง บ่มีโต๊ะ แซ่บบ่มีแนวสิเว้า เอามือ เอามือ จับเอาเลย Heel lekker. แซ่บปะ Heel lekker นึกว่าอร่อยมากเลย Heel lekker. Heel lekker. อ้าว ไปไหน หนีไปไหน เที่ยว เรียกมาเลย ไม่สบาย ไม่สบาย วันนี้วันจันทร์ วันจันทร์ ใช่ รถติดไหมเนี่ย เขาเริ่มเก็บร้านแล้วใช่ไหม เขาจะมาไล่แล้ว มันจะ 4 ทุ่มแล้ว อ๋อ มีคนใหม่มากิน หนีไปไหนเราไม่สบาย นึกว่าเพิ่นสิเก็บร้าน พี่น้อง ปลาจะหมดแล้ว Heel lekker นั่นว่ะ คักแท้ เดี๋ยวมื้ออื่นสิพาไปกินซุปหน่อไม้ทุกคนพี่น้อง มื้ออื่นอยากกินซุปหน่อไม้ กินซุปหน่อไม้ อยากกินลาบไข่มดแดงบัดนี้ ฮู้หม่องกินแล้วสิมากินนี่ล่ะ ก็คือทีหลัง ซิดลงเลย บรรยากาศ คุณน่ะ กินไปกัน มีรถ มีคนย่าง ซัดกันต่อ ช้อนส้อมฉันก็เสร็จละ ไม้สปูนไปไหนแล้วอ่ะ สปูนกับหมายถึงส้อม ไม้สปูน แซ่บบ่คะ แซ่บมากๆ นะว่า โอ้ย กินจนสิหมดเลยพี่น้องจ๋า เบิ่ง ส้มตำข่อยซัดจนสิหมดแล้วนี่ เห็นบ่ ปลาแล้วก็หมูย่างน่ะ ฟินิชเด้อน่ะ กินให้หมดเด้อ หมูย่าง เขาตำอร่อยดีนะ เขาตำง่ายๆ เห็นไหม ตำแป๊บเดียวเอง จิ้มให้เป็นแซ่บพี่น้อง จิ้ม มันเป็นน้ำจิ้มซีฟู้ดเลยอะ เปรี้ยวหวานๆ กินได้ไม่หยุดเลยจ้ะ ไม่ได้จ้ะ กินแบบ นี่จะราดปลา น้ำพริกซีฟู้ด น้ำจิ้มซีฟู้ด It's not too spicy. It's good, it's not too spicy นางว่า นางว่าบ่ค่อยเผ็ด นางว่า ยายนี่มาฮ้องหยัง เพิ่นดี เพิ่นตำบ่ค่อยเผ็ดหลายพี่น้อง แซ่บ สู้ได้อยู่ จริงๆ โอ้ย เดี๋ยวกั้งติดคอ โอ้ย พี่น้อง 15 นาทีแล้ว แค่นี้ก็เลยจ้ะเด้อ เดี๋ยวข้อยสิจัดการให้หมด คันมักคลิปแบบนี้ พามากินนอกบ้าน นอกสถานที่ ในกรุงเทพฯ แบบนี้ก็อย่าลืมกดไลค์ กดติดตามเป็นกำลังใจด้วยจ้ะพี่น้องจ๋า สำหรับเพื่อนๆ มาใหม่ก็อย่าลืมกดไลค์ กดติดตาม กดกระดิ่ง แล้วก็ขอบคุณหลายๆ ที่บอกต่อด้วยจ้ะเด้อ อยู่ดีมีแฮงทุกท่าน เว้าผิดเว้าหยังบ่สุภาพก็ต้องขออภัยด้วยจ้ะเด้อ เจอกันคลิปหน้าเด้อจ้า ไปแล้วเด้อ เสียงดังหลาย ไปเลยเด้อจ้า บ๊ายบาย สวัสดีจ้า